πιο πολύ φωτογραφημένη παραλία της Κρήτης, διάσημη για τα γαλαζοπράσινα και τυρκουάζ νερά της, την άγρια φυσική ομορφιά και το υπέροχο εξωτικό τοπίο 52 χιλιόμετρα δυτικά των Χανίων. Η λιμνοθάλασσα του Μπάλου έχει άσπρη άμμο και είναι πολύ ρηχή και ζεστή. Σε πολλά μέρη η άμμος έχει ένα υπέροχο ροζ χρώμα που προέρχεται από τα θρηματισμένα κελύφη κοχυλιών, όπως και η γύρω περιοχή είναι ενταγμένη στο πρόγραμμα προστασίας Natura με σπάνια είδη χλωρίδας και πανίδας. Street alone. Her head was down, face locked onto the phone. And I wished I'd had a number so I could be color unknown. And then I tell her to look into my eyes and never let it go. Needed somebody to show the way. Yeah, I was a heartbeat with no sound till you came around. Yeah, you showed me colors, lighting